हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम हरे हरे, हरे हरे कृष्ण माताजी, हरे कृष्ण। हरे राम राम हरे హరే కృష్ణ భక్తులందరికీ స్వాగతం. ఈరోజు 10వ అధ్యాయంలో ఉన్నాము. లైవ్ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది మాతాజీ. రవికుమార్ గారు వచ్చారు మాతాజీ. రవికుమార్ గారు హ్యాండ్ రైస్ చేయారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే మాతాజీ, థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మంగళూరు వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 10వ రోజు 10వ అధ్యాయానికి వచ్చాము. భక్తి యోగాలో 4వ అధ్యాయము. రేపు 11, ఎల్లుండి 12తో భక్తి యోగాన్ని కంప్లీట్ చేయవచ్చు, పూర్తి చేయవచ్చు. ఈరోజు భగవత్ విభూతి యోగము. భగవత్ విభూతి అంటే ఏమిటి అంటే భగవంతుడి యొక్క మహిమలు అని చెప్పుకోవచ్చు. ఇంగ్లీష్లో గ్లోరీస్ అనొచ్చు. సో భగవంతుని యొక్క మహిమలు, వైభవాలు, వీటన్నిటిని కూడా విభూతులు అని చెప్పేసి అంటాము. సో ఇదంతా కూడా భగవంతుడి యొక్క వైభవము కానీ, ఆయన మహిమను కానీ, ఆయన విభూతిని కానీ వర్ణించేటటువంటి అధ్యాయం. అందుకని భగవత్ విభూతి యోగము, అన్నిటికీ ఒక రకమైన యోగము అని పేరు ఉంది కాబట్టి దీనికి భగవత్ విభూతి యోగము. ఎందుకు అంటే భగవంతుని యొక్క వైభవాలను, మహిమలను ఇందులో చర్చించుకుంటాము. భూయేవం, ఇది భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ భూయేవ మహాబాహో శృణు మే పరమం వచ యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. భగవానుడు ఇలా అన్నాడు, మహాబాహువులు గలవు అర్జున, మహాబాహో నా మాటలు మళ్ళీ విను. శృణుమే పరమం వచ, నా యొక్క ఈ ఈ దివ్యమైన ఈ పరమమైనటువంటి వచనం అంటే అంత మహత్తరమైనటువంటి ఈ మాటను విను అని చెప్పేసి, శృణు అంటే విను అని చెప్పి చెప్తున్నారు. నా మాటలు మళ్ళీ విను. నీకు యత్తేహం ప్రియమాణాయ వక్ష్యామి హితకామ్యయా. సో నువ్వు నాకు ప్రియుడు, ఎంతో ప్రియమైన మిత్రుడవు కాబట్టి నీకు ఈ జ్ఞానాన్ని, ఈ హితకామ్యాన్ని అంటే ఈ వినవలసినటువంటి మంచి ఉత్తమ జ్ఞానాన్ని వక్ష్యామి, నీకు చెప్తాను అని చెప్పేసి భగవంతుడు చెప్తున్నారన్నమాట. మళ్ళీ ఒక్కసారి నువ్వు ఈ పరమమైనటువంటి వచనాన్ని
అనేది నేను చెప్పే నా యొక్క ఈ వచనాన్ని విను. నీవు నాకు ప్రియమిత్రుడు కాబట్టి నీకెంతో హితకామ్యం అంటే నీకు మంచిది, నీకు అవసరమైనది అని చెప్పేసి. కామ్యం అంటే అవసరమైనది, హితమైనది అంటే మంచిది అని చెప్పి. నీకు ఎంతో మంచిది మరియు అవసరమైనటువంటి ఈ యొక్క జ్ఞానాన్ని నువ్వు నాకు ప్రియమిత్రుడు కాబట్టి నేను నీకు చెప్తున్నాను అని చెప్పేసి నువ్వు విను ఈ పరమమైనటువంటి వచనాన్ని, ఈ మాటలను అని చెప్పి భగవంతుడు అర్జునుడితో ఇక్కడ చెప్తున్నారు. నమే విదు సురగణ ప్రభవం న మహర్షయ అహం ఆదిర్హి దేవానాం మహర్షీణాం చ సర్వశ. సో దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవము తెలియదు. ఎందుకు అంటే దేవతలు మహర్షులకు కూడా నేనే మూలాన్ని కాబట్టి, వాళ్లకు కూడా నేనే మూలాన్ని. అందుకని వాళ్ళకి మిగిలినవన్నీ తెలిస్తే తెలియచ్చు, కానీ నేను వాళ్ళకి పూర్తిగా తెలియదు. నా పుట్టుక కానీ నా వైభవం కానీ వాళ్లకు తెలియదు అని చెప్పేసి. సో ఎవరికి తెలియదు, భగవంతుడికి తప్ప. అందుకని ఆయన యొక్క విషయాలను చెప్తున్నారు. నమే విదు సురగణ ప్రభవం న మహర్షయ. సో ఎవరికి తెలీదు విదు, ఎవరికి సురగణాలు దేవగణాలు వాళ్ళు ఎవరికి తెలీదు. ప్రభవం నా యొక్క ప్రభవం, ఆయన అంటే మహిమలు కానీ వైభవాలు కానీ. ప్రభవ అంటే కీర్తి అని కూడా వస్తుంది. సో భగవంతుని యొక్క ఆ గొప్పతనం నా మహర్షయ, మహర్షులకు కూడా తెలియదు. అహం ఆదిర్హి దేవానాం, నేను మొట్టమొదటున్న అందరికీ కూడా దేవుడిని కాబట్టి. మహర్షీణాం చ సర్వశ, మహర్షులకు అందరికీ కూడా. అందుకని నేను ఆది దేవుడినైనందువలన వాళ్ళకు కూడా, సురగణాలకు కానీ మహర్షులకు కానీ నా యొక్క వైభవం ప్రభవం తెలియదు అని చెప్పేసి చెప్తున్నారు. యో మామజమనాదిం చవేత్తి లోకమహేశ్వరం అసమ్మూఢసమత్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను యోమామజమనాదిం చవేత్తి లోక మహేశ్వరం, ఎవరైతే నన్ను జన్మరహితుడుగాను అనాదిని అని సర్వలోక మహేశ్వరుడను అని తెలుసుకున్నవారు అసమ్మూఢసమత్యేషు సర్వపాపై ప్రముచ్యతే, వారు మోహానికి గురి కారు మరియు వారు సమస్త పాపములు సర్వపాపై ప్రముచ్యతే, అన్ని పాపాల నుంచి విముక్తి చేయబడతారు. ఎవరు విముక్తి చేయబడతారు? యోమాం అజమనాది, ఎవరైతే నేను జన్మరహితుడను అంటే నాకు పుట్టుకనేది లేదు అన్నది తెలుసుకుని సర్వలోక మహేశ్వరము అని చెప్పి, సర్వలోకానికి మహేశ్వరుని ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఈ మోహానికి అసమ్మూఢసమత్యేషు, వాళ్ళు మోహానికి గురికారు, సర్వ పాపాల నుంచి విముక్తులవుతారు. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మనసా జాతా యేషాం లోకా ఇమా ప్రజా. సప్త ఋషులు, వారి పూర్వం సనక సనందునాదులైన నలుగురు మహర్షులు. మహర్షయ సప్త పూర్వే చత్వారో, నలుగురు. మనవస్తథ, మనువు మొదలైన నలుగురు సనక సనందనాదులు. సో వీళ్ళంతా కూడా మద్భావ మానస జాత, నా మానసం నుండే ఉద్భవించారు, పుట్టారు అని చెప్పేసి చెప్తున్నారు అన్నమాట. ఇక్కడ చూపిస్తున్నారు సప్త ఋషులు, తర్వాత సనక సనందనాదులు బ్రహ్మకుమారులు, తర్వాత మనువు, వీళ్ళంతా కూడా నా మానసం నుండే. మద్భావ మానస జాత, నా యొక్క భావం మనస్సు నుండే ఉద్భవించారు, పుట్టారు. ఏషాం లోక ఇమా ప్రజ, వివిధ లోకాలందలి ప్రజలు వారి నుండి జన్మించారు. సో ముందుగా నేను వీళ్ళని
సృష్టిస్తే అంటే వస్తే నా యొక్క మనస్సులో నుంచి వీళ్ళంతా ఉద్భవిస్తే వీళ్ళ నుంచి మిగిలిన వాళ్ళందరూ కూడా వచ్చారు అని చెప్పేసి చెప్తున్నారు. అంటే మనువు అనేది మానవ జాతికి మొదట అని చెప్పేసి కూడా మనం తెలుసుకోవాలి. ఆ మనువు నుంచి మానవ జాతి వచ్చిందనమాట. సో ఈ మనువు, ఆ తర్వాత సప్త ఋషులు, ఆ తరువాత ఈ నలుగురు బ్రహ్మకుమారులు సనక సనందనాథులు, వీళ్ళంతా కూడా నా మనసు నుంచి జన్మించారు. వాళ్ళ నుంచి మిగతా ప్రజలంతా కూడా జన్మించారు అని చెప్పి ఈ అంటే ఈ మొదలు అనేది సృష్టికి ఎలా ఉన్నది అన్న దానిని ఇక్కడ వివరించారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వత సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయ. నా మహిమలను, దివ్యశక్తులను యథార్థముగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. సో భగవంతుని యొక్క విభూతులు, మహిమలు, వైభవాలు, దివ్యశక్తులు యథార్థంగా తెలిసిన వాళ్ళు నిశ్చల భక్తి యోగం ద్వారా నాతో ఏకమైపోతారు. హరే కృష్ణ మాతాజీ. వినిపిస్తోందా మాతాజీ? వినిపిస్తుంది మాతాజీ, కానీ ఆయన వినిపించట్లేదని మెసేజ్ పెడుతున్నారు మాతాజీ. పెడుతున్నారా? ఒక్క నిమిషం మాతాజీ, నేను ఒకసారి ఈ సెట్టింగ్ చూస్తాను. ఓకే. ఇప్పుడేమన్నా బెటర్గా ఉందా మాతాజీ? కొంచెం నాకు ఫస్ట్ నుంచి బాగానే అనిపిస్తుంది. బాగానే ఉందా? మరి ఎవరైనా వినిపించిన వాళ్ళు ఏమైనా డిఫరెన్స్ చెప్పండి మాతాజీ. వజ్నారాయణ దాస్ మాతాజీ, అన్మ్యూట్ చేసుకోండి ఒకసారి. ప్రణీత గారు అన్మ్యూట్ చేసుకోరా ఒకసారి. వినిపిస్తుందా అండి మీకు? మాతాజీ వాయిస్ వినిపిస్తుందండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇప్పుడు బెటర్ గా ఉందా మీకు? మాతాజీ ఎక్సలెంట్ గా ఇన్ ద ఫ్రమ్ ది బిగినింగ్ ఆల్సో. మరి వాళ్ళ యొక్క దానిలో తేడా ఉంది మాతాజీ. బాగానే వినిపిస్తుందా అయితే మీకు? ఓకే మాతాజీ. ప్రణీత గారు మీకు? మీ వాయిస్ బాగానే వినిపిస్తుందండి. శీలా మాతాజీది కొంచెం చాలా స్లోగా వస్తుంది వాయిస్. అవునా? ఇప్పుడు కూడా అలాగే ఉందా మాతాజీ? అంటే బిఫోర్ ప్రీవియస్ నిన్న నుంచి ఈ ప్రాబ్లం వస్తుంది మాతాజీ. మాతాజీ ఓకే. అండ్ ఇందాక చదివిన సరిత మాతాజీది, రవి ప్రభు మాతాజీది కూడా బాగానే ఉంది. సో మీదే కొంచెం లోగో వస్తుంది మాతాజీ. అదే అంటే నేను అందుకని ఇప్పుడు అడుగుతున్నాను. ఈ సెట్టింగ్ అంటే సెట్టింగ్ మారుస్తాను, నాకు ఏమైనా డిఫరెన్స్ ఉందేమో ఒకసారి చెప్పండి మాతాజీ. ఇప్పుడు వినిపిస్తోంది, ఎలా ఉంది? ఇప్పుడు 1 సెకండ్, ఇప్పుడు మారుస్తాను, ఒక్క నిమిషం చూడండి. ఇప్పుడు మార్చాను, ఇప్పుడు ఎలా ఉంది? ఇప్పుడు ఓకే మాతాజీ. రైట్ నౌ బెటరా? బెటర్. ఓకే సరే. ఓకే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఏదైనా ప్రాబ్లం ఉంటే చెప్పండి మాతాజీ. అయితే నేను ఈ సెట్టింగ్ లో ఉంచుతాను అయితే ప్రస్తుతం. ఓకే మాతాజీ. ఇది ఓకే మాతాజీ, ఇది బాగుంది. థాంక్యూ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇది ఇక్కడ ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వత సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయ. సో ఈ మహిమలను కానీ, దివ్యశక్తులు కానీ మనం ఇది యథార్థంగా తెలిసిన వారు, నిజంగా అర్థం చేసుకున్న వాళ్ళు నిశ్చలమైన భక్తి యోగం ద్వారా నాతో ఏకమవుతారు. అసలు భగవంతుడితో ఎలా ఏకమవుతాం అంటే నిశ్చల భక్తి యోగం ద్వారా. నిశ్చల భక్తి యోగము అనేది ఏమిటి అంటే భగవంతుడిని మనము స్మరించటం సదా. అంటే నిజంగా స్మరించిన ఎల్లవేళలా నిజంగా 24 గంటలు స్మరించకపోయినప్పటికీ భగవంతుడి మీద మనము ఆ విధంగా లగ్నం చేయగలిగిన స్థితికి రావటం అన్నమాట. సో అప్పుడు మనకది నిశ్చల భక్తి యోగము. మనము జపం చేస్తాం, జపం చేసి ఆ రకమైనటువంటి మానసిక స్థితిని మనము పొందగలిగితే భక్తి యోగం అని చెప్పేసి అంటాము. నా మహిమలను, దివ్యశక్తులను యథార్థముగా తెలిసిన వారు
ఇలా నిశ్చల భక్తి, ఎప్పుడు నిశ్చల భక్తి యోగంలోకి వెళ్తాము, భగవంతుణ్ణి మనము ఆ నిజమైన భక్తి అనేది మనకి ఏర్పడితే. భక్తి అంటే ఏమిటి అంటే ఆ ప్రేమ, గౌరవం, శ్రద్ధ, ఈ మూడు కూడా ఉండాలి అని చెప్పేసి చెప్పుకున్నాము. సో అవి ఉంటేనే మనకు భక్తి అనేది వస్తుంది, మనం భక్తి మార్గంలో పడగలుగుతాం. సో అది అలా ఈ ఈ భక్తి అనేది పెంపొందించుకోవటానికి భగవంతుని యొక్క మహిమలు, దివ్యశక్తులు మనం గనక అర్థం చేసుకుంటే ఆ నిశ్చల భక్తి యోగం ద్వారా భగవంతునితో ఏకమవ్వచ్చు అని ఇక్కడ చూస్తున్నాం. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయ, దీంట్లో సంశయం అనేది ఏమాత్రం లేదు అని చెప్పేసి ఇక్కడ క్లియర్గా చెప్తున్నారు. అందుకని ఈ చాప్టర్లో భగవంతుడు ఆయన యొక్క మహిమలను, దివ్యశక్తులను కూడా వివరించటం జరిగిందనమాట. అంటే అర్జునుడికి తెలిసిన మనలాంటి వాళ్ళు ముందు ముందు భవిష్యత్తులో అందరూ కూడా తెలుసుకోవాలి అనే ఉద్దేశంతో ఇది అందరికీ కూడా చెప్పబడింది. సో మహిమలు, దివ్యశక్తులు యథార్థంగా మనం అర్థం చేసుకోవాలి అంటే అవి ఏమిటో మనకు అసలు తెలియాలి. అందుకని స్వయంగా ఇది భగవంతుడి నోటి నుంచే ఆయన యొక్క మహిమల్ని, దివ్యశక్తుల్ని మనకు వినే అవకాశాన్ని ఈ భగవద్గీత ద్వారా కలిగించడం జరిగింది. సో ఏమిటి ఈ మహిమలు, దివ్యశక్తులు, మనం తెలుసుకోవాల్సినవి, అర్థం చేసుకోవాల్సినవి ఏమిటో చూద్దాం. అహం సర్వస్య ప్రభవో, ముఖ్య శ్లోకం ఇది కూడా. మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. అహం సర్వస్య ప్రభవో, నేను సర్వానికి కూడా, సమస్త సృష్టికి మూల ఉత్పత్తి స్థానము అంటే సర్వస్య ప్రభవం అంటే ప్రభవం అంటే ఆ వెలుగు, అంతటికి కూడా ఆ శక్తి నేను అని. మత్తా సర్వం ప్రవర్తతే, నా వల్లనే సర్వం కూడా నడుస్తోంది, అంటే ప్రవర్తతే అంటే జరుగుతోంది, నడుస్తోంది అని చెప్పేసి అర్థం. ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. ఇది ఎవరైతే అర్థం చేసుకుని భక్తితో నన్ను బుధాభావ, అత్యంత భక్తి విశ్వాసంతో వాళ్ళు నన్ను ఆరాధిస్తారు. బుధాభావ సమన్విత. సో అంటే ఈ అలా అర్థం చేసుకున్నటువంటి జ్ఞానంతో నన్ను భజంతే అంటే పూజిస్తారు, భజిస్తారు అని అర్థం అన్నమాట. సో అహం సర్వస్య ప్రభవో అంటే అంత ఈ సర్వ జగత్తుకి ఉన్నటువంటి ఆ వెలుగు, వెలుగు అంటే ఇక్కడ అర్థం ఏమిటి అంటే దాని యొక్క మొత్తం సోర్స్ నేనే. మత్తా సర్వం ప్రవర్తతే, నా వల్లనే అంతా కూడా నడుస్తోంది. ఇతి మత్వా భజంతే మాం, ఇది తెలుసుకుని నన్ను పూజిస్తారు. బుధాభావ సమన్విత, జ్ఞానులు అత్యంత విశ్వాసంతో అని చెప్పేసి. బుధ అంటే ఈ జ్ఞానం తెలిసిన వాళ్ళు అని ఈ శ్లోకంలో చెప్తున్నారు. సో అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్విత. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణముగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. సో భగవద్గీత యొక్క సారాంశం మొత్తం ఈ 10వ అధ్యాయంలో ఉన్నటువంటి ప్రత్యేకత ఏమిటి అంటే 8వ శ్లోకం, ఈ 10వ అధ్యాయంలోని 8వ శ్లోకం నుంచి 11వ శ్లోకం వరకు కూడా భగవద్గీత సారాంశం అంతా కూడా నిజంగా ఇందులో ఉంది అని చెప్పేసి, అంటే మనం ఏమి నేర్చుకోవాలి అన్నది ఇందులో ఉంది అని చెప్పేసి చెప్తారు. సో ఈ 4 శ్లోకాలు కూడా ముఖ్య శ్లోకాలు అన్నమాట. సో ఏమిటి అన్నది చూద్దాం. ఒకటి ఆల్రెడీ చూసాం, అహం సర్వస్య ప్రభవో, అది 8వ శ్లోకం. ఇప్పుడు 9వ శ్లోకం. 8, 9, 10, 11 4 ఉన్నాయి. ఒకటి చూసాము, ఇది 2వది.
9వది మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్త మద్గత ప్రాణ అంటే నా మీదే చిత్తాన్ని పెట్టి, మనస్సును పెట్టి, చిత్తము అంటే మనస్సు, మద్గత ప్రాణ అంటే నా మీదే ప్రాణాలన్నీ కూడా పెట్టి, బోధయంత పరస్పరం అందరూ ఒకళ్ళకొకళ్ళు బోధించుకుంటూ ఉంటారు భగవంతుని గురించి. కథాయంతశ్చ మాం నిత్యం నా కథలు అన్నీ కూడా చెప్పుకుంటూ ఉంటారు, రోజు చెప్పుకుని తుష్యంతి చ రమంతి చ తృప్తిని ఆనందాన్ని, రమంతి అంటే ఆనందం ప్లెజర్, రమంతి చ తృప్తితోనూ ఆనందంతోనూ నా కథలను నిత్యము చెప్పుకుంటూ ఉంటారు. వీళ్ళెవరు అంటే భక్తులు. ఏం చేస్తారు వీళ్ళు? నా మీదే మనస్సు, మచ్చిత్త నా మీద మనస్సు, మద్గత ప్రాణ నా మీదే ప్రాణాలు పెట్టుకుని, బోధయంతా పరస్పరం, పరస్పరం అంటే ఒకరికొకరు బోధించుకుంటూ ఉంటారు. ఆ తరువాత కథయంతశ్చ కథలు కూడా, మాం నిత్యం రోజు నా కథలు కూడా చెప్పుకుంటూ ఉంటారు. తుష్యంతీచ తృప్తితో కూడుకుని, రమంతీచ అంటే సంతోషం, ఆనందం, పరమానందం. రమంతి అంటే ఆ రెండు ఫీలింగ్స్తో, పరమానందంతో, తృప్తితో కూడా నా యొక్క కథలను నిత్యము చెప్పుకుంటూ ఉంటారు అని చెప్పి ఈ శ్లోకానికి అర్థం. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనస్సు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ మద్గత ప్రాణ అంటే వాళ్ళు మొత్తం వాళ్ళ గతి అంటే వాళ్ళ యొక్క జీవితం అంతా కూడా నాకు అర్పించి, ప్రాణాలు కూడా అని నా మీదే మనస్సు ప్రాణము అన్నీ నాకు అర్పించి శరణాగతి చెందిన వాళ్ళని, వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. అంటే భగవద్భావంలోనే వాళ్ళు ఆ సంతోషంలో ఉంటారు. అలాంటి కొంతమందిని మనం అక్కడక్కడ చూస్తూ ఉంటాము. ఇప్పుడు మనం కొందరు మహర్షుల్ని ఇక్కడ తరువాత ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమానందాన్ని అనుభవిస్తూ ఉంటారు. ఉదాహరణగా ఇక్కడ మనకు ప్రభుపాదులు వీళ్ళందరికీ పరస్పరం బోధించుకుంటారని చెప్పారు కదా. వీళ్ళంతా ఇలా పరస్పరం వీళ్ళకు బోధించుతూ శుద్ధ భక్తి అంటే ఏమిటి అన్నదానికి ఇక్కడ ఒక ఉదాహరణగా నా గురించి బోధించుకుంటూ, కథయంతశ్చ మాం నిత్యం రోజు నా కథలు ఇలా చెప్పుకుంటూ, తుష్యంతి చ రమంతి చ తృప్తిగా ఆనందంగా ఉంటారు అని చెప్పేసి ఉదాహరణకు ఇక్కడ ఇలా చూపిస్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం చ యోగం తం ఏన మాం ఉపయాంతి తే. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం వాళ్లకు ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేనే బుద్ధియోగాన్ని ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు అని చెప్పేసి ఈ శ్లోకం యొక్క అర్థం. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం వాళ్ళు రోజు కూడా ఈ విధంగా నన్ను శ్రద్ధగా భజిస్తారు, ప్రీతిపూర్వకం భగవంతుణ్ణి ప్రీతిపూర్వకంగా భజించాలి. అంటే ప్రేమ అనేది భగవంతుడి మీద ఉండాలి, అది మనం ఎంజాయ్ చేయాలన్నమాట. అంటే దానిని మనం ఎంతో ప్రీతిపూర్వకంగా చేయాలి. భజతాం ప్రీతిపూర్వకం అని చెప్తున్నారు. తేషాం సతతయుక్తానాం ఎవరైతే ఇలా సతతం ఎల్లప్పుడూ యుక్తానాం ఇందులో స్థిరపడి ఉంటారో, ఎందులో భజతాం ప్రీతిపూర్వకంగా ఇలా భజించటంలో ఎవరైతే సతతము స్థిరపడి ఉంటారో, తేషాం ఎవరైతే దదామి బుద్ధి వాళ్ళకి ఏమిటంట, దదామి బుద్ధి యోగం తం
ఏన మాం ఉపయాంతి తే దదామి బుద్ధియోగం తం. వాళ్లకు ఈ బుద్ధియోగాన్ని ఏన మాం ఉపయాంతి తే నేనే వాళ్లకు ప్రసాదిస్తాను అని చెప్పేసి చెప్తున్నారు. బుద్ధి యోగం వస్తే ఏమిటి, భగవంతుణ్ణి మనం ఎలా అనుభూతి చెందాలి, ఎలా చేరుకోవాలి అనేది మనకు అర్థమవుతుంది. సో అలాంటి భక్తులకు ఆ బుద్ధి యోగాన్ని నేనే ప్రసాదిస్తాను. అప్పుడు మనకు ఆ భగవంతుణ్ణి చేరుకునే తెలివి ఆటోమేటిక్గా వస్తుంది. అది భగవంతుడే మనకు ఇస్తారు. ఎప్పుడు ఇస్తారు అంటే తేషాం సతతయుక్తానం, ఎవరైతే ఎప్పుడూ కూడా ఇందులో స్థిరపడి ఉంటారో. ఎందులో స్థిరపడి ఉంటారు అంటే మళ్ళీ భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా ఎవరైతే భగవంతుణ్ణి భజిస్తూ ఉంటారో. భజించటం అంటే మనము మనసులో కానీ పైన కానీ భగవంతుణ్ణి తలుచుకుని మనము ఆ అనుభూతి చెందటం, ఆ భక్తిగా ప్రేమగా ప్రీతిపూర్వకంగా అని చెప్పేసి అలాంటి వాళ్లకు ఇంకా ఆ స్థితిలోకి కనుక మనం వెళ్ళగలిగితే, ప్రీతిపూర్వకంగా భజిస్తే భగవంతుణ్ణి, ఆయనే మనకు ఆ తెలివి ప్రసాదిస్తారు, ఎలా తనను చేరుకోవాలి అన్నది అని చెప్పేసి ఇక్కడ భగవంతుడు చెప్తున్నారు. నన్ను చేరటానికి కృష్ణుడు ఎవరికి ఆ తెలివి ఇస్తారు, ఆ బుద్ధియోగాన్ని ఎవరికి ఇస్తారు? దదామి బుద్ధియోగం, బుద్ధియోగం ఇస్తాను అంటున్నారు. తం ఏన మాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు అని చెప్పేసి చెప్తున్నారు. ఎవరికి ఇస్తారు అంటే సతతం ఎప్పుడు యుక్తానం, స్థిరపడి ఎందులో భజించటంలో ఎలాగూ ప్రీతిపూర్వకంగా అన్న విషయాన్ని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఇది 3వ శ్లోకం. ఇకపోతే ముఖ్యంగా అన్ని సారాంశం ఉన్నదన్న శ్లోకాల్లో ఇది ఆఖరిది. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమ నాశయాం ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషామేవానుకంపార్థం, నేను వారి మీద కరుణ చూపటానికి వారి హృదయంలోనే అహం అజ్ఞానజం తమ, వారి హృదయంలో ఉండి వాళ్ళ యొక్క అజ్ఞానం వల్ల కలిగినటువంటి అంధకారాన్ని, అహం నేను అజ్ఞానజం, అజ్ఞానాన్ని అజ్ఞానమనే తమస్సును, చీకటిని, తమ అంటే చీకటి అని ఇక్కడ అర్థం. అజ్ఞానం అనేటటువంటి తమస్సును నాశయాం ఆత్మభావస్థో, సో నాశనం చేసి ఆ తర్వాత వాళ్ళ ఆత్మలో జ్ఞానదీపేన ఆత్మభావస్థో, వాళ్ళ ఆత్మలో స్థిరపడి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని భాస్వత వెలిగిస్తాను అని చెప్పేసి చెప్తున్నారనమాట. సో ఎవరికి అంటే ఇందాక మనం చెప్పుకున్నటువంటి ఆ భక్తులు ఎవరైతే సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, వాళ్ళ యొక్క హృదయాల్లో వాళ్ళ మీద కరుణతో నేను అనుకంపార్థం, కరుణతో అహం అజ్ఞానజం, నేను వాళ్ళ అజ్ఞానాన్ని అనే చీకటిని నాశనం చేసి వాళ్ళ యొక్క ఆత్మలో స్థిరపడి జ్ఞానదీపాన్ని భాస్వతం చేస్తాను, వెలిగిస్తాను, ప్రకాశించేటట్లు, భాస్వతం అంటే ప్రకాశించేటట్లుగా చేస్తాను, తేజోవంతమైన జ్ఞానదీపంతో అని అర్థం అన్నమాట. అది ఈ 11వ శ్లోకం యొక్క అర్థం. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమ నాశయాం ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపటానికి వారి హృదయంలో ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని, అజ్ఞానం అనేటటువంటి చీకటిని నాశనం చేసి వాళ్ళ ఆత్మలో స్థిరపడి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని ప్రకాశించేటట్లు, తేజోరిల్లేటట్లుగా చేస్తాను అని చెప్పి ఈ శ్లోకానికి అర్థం. అంటే మనకు ఆ జ్ఞానం తెలియకపోయినా, మనం అజ్ఞానంలో ఉన్నా, మనం భగవంతుడిని నిజంగా నమ్ముకుని అలా భజించితే ఆయనే మనకు ఆ జ్ఞానాన్ని ఇస్తారు అని మనం అర్థం చేసుకోవాలి. అర్జున ఉవాచ, పరం, ఇదంతా విని అర్జునుడు అంటున్నాడు అనమాట. పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అంటే చక్కగా
భగవంతుణ్ణి అన్ని రకాలుగాను ఆయన కీర్తిస్తున్నాడు. ఇదంతా విన్న తర్వాత పరంబ్రహ్మ పరంధామ, నువ్వు పరబ్రహ్మవి, పరంధాముడువు, నీ ధామమే పరంధామము, పవిత్రుడు, పవిత్రం పరమం భవాన్, నువ్వు పవిత్రుడువు పరమం భవాన్, పురుషం శాశ్వతం, దివ్యం ఆదిదేవం, నువ్వే ఆదిదేవుడు, అజం అంటే పుట్టుకలేని వాడివి అని చెప్పేసి ఆయన విభుం సర్వవ్యాపకుడవు అని చెప్పి స్తుతించి, ఇది అర్జునుడు స్తుతించటం అన్నమాట భగవంతుణ్ణి. ఆ తర్వాత ఆహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాస స్వయం చైవ బ్రవీషిమే. సో నారదుడు అహుస్త్వాం ఋషయ సర్వే, ఈ ఋషులందరూ కూడా, అందరూ సర్వదేవర్షులు, నారదులు వీళ్ళంతా కూడా, అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా ఈ ఋషులు, ఈ సర్వదేవర్షులు కూడా స్వయం చైవ వీళ్ళంతా కూడా నిన్ను ఈ విధంగా కీర్తించారు. అయితే నువ్వు కూడా స్వయం చైవ బ్రవీషిమే, ఇప్పుడు నువ్వు కూడా నాకు ఇదే చెప్తున్నావు స్వయంగా. స్వయం చైవ అంటే స్వయంగా కూడా నువ్వు ఇప్పుడు నాకు చెప్తున్నావు ఈ విషయమే. ఏమని భగవంతుడు ఇందాక చెప్పారు కదా, అహం సర్వస్య ప్రభవు అని చెప్పేసి, ఆ విధంగా ఈ ఋషులు, ఆ తర్వాత దేవర్షులు. ఎవరి దేవర్షులు అంటే నారదస్తథ, నారద మొదలైన వారు, అసితుడు, దేవులు, వ్యాసుడు, వీళ్ళందరూ అన్నమాట. వీళ్ళంతా కూడా ఇదివరకు చెప్పి ఉన్నారు ఈ విషయాన్ని. ఇప్పుడు స్వయంగా నువ్వు కూడా నాకు స్వయం చైవ, నువ్వు కూడా స్వయంగా బ్రవీషిమే, నాకు చెప్తున్నావు అని చెప్పేసి ఈ శ్లోకంలో అర్జునుడు తిరిగి ఈ చెప్పిన వాటికి సమాధానంగా ముందు భగవంతుణ్ణి భక్తితో ఈ రకంగా స్తుతించి, పరంబ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం అని చెప్పేసి ఈ మాట కూడా చెప్పారు. అందరూ ఋషులు చెప్పారు, మహర్షులు, దేవర్షులు అందరూ, ఇప్పుడు నువ్వే ఈ విషయాన్ని చెప్తున్నావు నాకు. ఆ తర్వాత ఇంకేమన్నారు అంటే, ఓ కృష్ణ యోగీశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి, దేవాది దేవ ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను అని చెప్పేసి, గుర్తు చేసుకోగలను అని చెప్పేసి అడుగుతున్నారనమాట. నిన్ను ఎప్పుడు కూడా స్మరించుకోవాలని ఉంది. ఎందుకు అంటే అలా భజతాం ప్రీతిపూర్వకం అని చెప్పారు కదా. సో నిన్ను ఎలా స్మరించను, ఎలా తెలుసుకోను, భగవంతుడిని అర్థం చేసుకోవాలి అని చెప్తున్నారు కదా. అహం సర్వస్య ప్రభువు, నేను సర్వానికి ప్రభువునని, మత్తా సర్వం ప్రవర్తతే, నేను అన్నీ కూడా నడుపుతూ ఉంటాను ఈ సర్వ జగత్తుని అని ఎవరైతే తెలుసుకుంటారో అని. అందుకని నిన్ను ఎలా స్మరించగలను, ఎలా తెలుసుకోగలను అని చెప్పేసి మనలాగానే అర్జునుడికి కూడా ఆ ప్రశ్న అనేది వచ్చింది. ఓ దేవదేవ ఏ ఏ స్వరూపాల్లో నేను గుర్తు చేసుకోగలను అని చెప్పి ఇక్కడ అర్జునుడు అడిగారు. సో ఆ భక్తి ప్రీతిపూర్వకం అర్థం చేసుకోవటము అన్నీ కూడా ఎలాగూ, ఏ రకంగా స్మరించాలి, ఏ రకంగా నిన్ను అర్థం చేసుకోవాలి, ఏ రూపంలో నిన్ను గుర్తు చేసుకోవాలి అని చెప్పేసి అర్జునుడు అన్ని రకాల ప్రశ్నలు ఇక్కడ ఈ శ్లోకంలో అడగటం జరిగింది. తరువాత జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారముగా వివరింపుము. అందుకని నీ మహిమలను అర్థం చేసుకున్న వాళ్ళకి ఈ మోక్ష మార్గానికి వెళ్ళే అవకాశం ఉంది, వెళ్తారని అంటున్నావు కదా. నీ మహిమలను అవతారాలను నాకు అందుకని వివరంగా విస్తారంగా మళ్ళీ వివరించు. నీ వచనామృతమును వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు, నాకు ఎంత విన్నా కూడా తనివి తీరట్లేదు. మళ్ళీ నీ అవతారాలను మహిమలను వివరంగా చెప్పు అని చెప్పేసి అడుగుతున్నారు అర్జునుడు. ఆదిత్యానాం అహం విష్ణు, అప్పుడు భగవంతుడు మళ్ళీ కూడా కొన్ని విభూతులు చెప్పటం మొదలుపెట్టారు. ఇది విను అంటే నేను ఏ ఏ పేరులతో పిలవాలి, అసలు ఏమిటి అని అడిగేసరికి ఇవన్నీ కూడా చెప్పటం మొదలుపెట్టారు. ఆదిత్యులందరిలో నేను విష్ణువును, జ్యోతిషాం రవిరంశుమాన్. సో
అలాగే ప్రకాశవంతమైన తేజస్సు జ్యోతిలన్నిట్లో అంటే ప్రకాశాలన్నిట్లో రవిరం శుమాన్, నేను సూర్యుడు లాంటి సూర్యుడిని. మరీచిర్మరుతాం అస్మి, మరత్తులలో మరీచిని. నక్షత్రాణం అహం శశి, మరీచి అనే వాయువును, నక్షత్రాల్లో శశి అంటే చంద్రుడిని. ఆదిత్యులలో విష్ణువును, తేజస్సులలో ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులనే దేవతలలో మరీచి అనే వాయువును, మరియు రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడను నేను అని చెప్పి అలా మొదలు పెట్టారనమాట భగవంతుడు ఆయన యొక్క మహిమలను చెప్పటం. సో ఇక్కడ మనకు చిత్రాన్ని ఊరికినే చూపిస్తున్నారు. వాయువుల్లో ఫలానాని, తర్వాత సూర్యుడునని, ఆ తర్వాత ఆకాశంలో చంద్రుడిని అన్న విషయం ఇక్కడ ఈ చిత్రంలో చూస్తున్నాము. వేదానాం సామవేదోస్మి, దేవానాం అస్మి వాసవ, ఇంద్రియాణం మనశ్చాస్మి, భూతానాం అస్మి చేతన. సో అన్నిట్లో వేదాలలో నేను సామవేదాన్ని, అంటే సామవేదం అన్నిట్లోకి ఇంకా ఎక్కువ అని చెప్పుకుంటాము. వేదాలలో భగవంతుడు నేను సామవేదాన్ని, దేవతలలో ఇంద్రుడిని, ఇంద్రుడంటే స్వర్గానికి దేవతలందరికీ కూడా రాజు అనమాట. సో దేవతలలో ఇంద్రుడను, ఇంద్రియాలలో మనస్సును, ఇంద్రియాలన్నీ ఈ చెవు ముక్కు ఈ కర్మేంద్రియాలు వీటన్నిటిలో కూడా మనకి మనస్సే ముఖ్యం అని చూసాం. ఇవన్నీ కూడా ఫైనల్గా మనస్సుని ఏ రకంగా ప్రలోభ పెట్టినా మనస్సు చెలుస్తుందా చెలించదా అని అన్నీ కూడా మనస్సు మీద, మన ఆలోచనల మీద ఆధారపడి ఉంటుంది. కాబట్టి ఇంద్రియాల ప్రభావం ఉండి మనస్సు ఎటైనా ఎలా ప్రభావితం అవుతోంది, తట్టుకుని నిలబడగలుగుతుందా లేదా అన్నీ కూడా మనస్సు ఆ రకంగా ముఖ్యమైనది. కాబట్టి ఇంద్రియాలన్నిటిలోకి మనస్సును, జీవులలో నేను ప్రాణమును అంటే చైతన్యము ప్రాణము లేని ఇంకా మనం జీవులం ఎలా అవుతాము? సో మనలో అన్నిటికంటే ముఖ్యమైనది ఆ ప్రాణమే, ఆ చైతన్యమే ఆ ప్రాణమే నేను అని చెప్పేసి ఈ శ్లోకాల్లో చెప్తున్నారు. సో వేదాలలో సామవేదం, దేవతలలో ఇంద్రుడు, ఇంద్రియాలలో మనస్సు, జీవులలో ప్రాణము. ఆ తరువాత రుద్రాణం శంకరశ్చాస్మి, విక్రేశో యక్షరక్షసాం, వసూనాం పావకశ్చాస్మి, మేరు శిఖిరినాం అహం. సో రుద్రులలో నేను శంకరుడను, విత్తేశో యక్షరక్షసాం, సో యక్షరాక్షసులలో ధనపతి అయినటువంటి కుబేరుడను. వసూనాం పావకశ్చాస్మి, వసువులలో అగ్నిని, మరియు పర్వతాలలో మేరు పర్వతాన్ని, మేరు శిఖరాలలో నేను మేరు పర్వతాన్ని అని చెప్పేసి ఇక్కడ చెప్తున్నారన్నమాట. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, సేనానీనాం అహం స్కంధ, సరసాం అస్మి సాగర. సో పురోధసాం చ ముఖ్యం, పురోహితులలో నేను ముఖ్యుడినైనటువంటి బృహస్పతినని తెలుసుకో పార్థ. ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం, విద్ధి తెలుసుకో పార్థ నేను బృహస్పతిని. ఎవరిలో? పురోహితులలో. బృహస్పతి అంటే ఎవరు? దేవతల యొక్క గురువు అన్నమాట ఆయన. అందుకని అత్యంత గొప్ప పురోహితుడు. ఇక దేవతలకు గురువు అయినటువంటి బృహస్పతి కన్నా ఎవరు ఉండరు. అందుకని పురోహితులలో నేను బృహస్పతిని. సేనానీనాం అహం స్కంద, సేనాపతులలో నేను స్కంద అంటే సుబ్రహ్మణ్యేశ్వర స్వామి. ఆయన దేవతలకు సేనాధిపతి అని చెప్తారు. ఆయన ఆ రకంగా వీరుడు, దేవతల సేనాధిపతి కాబట్టి సేనాపతులలో నేను స్కందుడను అని చెప్పారు. సరసాం అస్మి సాగర, నీటి సరస అంటే జలాశయాలన్నిటిలో కూడా నేను
సాగర సముద్రాన్ని, జలాశయాలన్నిటిలోకి సముద్రమే పెద్దది గొప్పది కాబట్టి నేను ఇక్కడ చిత్రంలో చూపిస్తున్నారు. నీటి జలాశయాల్లో నేను సముద్రాన్ని, సేనాపతులలో నేను కార్తికేయ స్కంద అంటే సుబ్రహ్మణ్యేశ్వర స్వామి కార్తికేయ స్కంద, ఆ తర్వాత పురోహితులలో బృహస్పతి, ఇక్కడ చూపించేది మన దేవతల గురువైనటువంటి బృహస్పతి అని తెలుసుకో అని ఈ శ్లోకాలు చెప్తున్నారు. నెక్స్ట్ మహర్షీణాం భృగుర్ అహం, మహర్షులలో నేను భృగుని, అహం నేను భృగువును. గిరామస్మ్యేకమక్షరం, దివ్యధ్వనుల గిరాం అస్మ్యేకం అక్షరం. సో దివ్యధ్వనులలో నేను ఓంకారాన్ని, యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలన్నిటిలోకి జపం అనేటటువంటి యజ్ఞాన్ని నేను. అందుకని ఇక్కడ మనకి ఈ జపం చేస్తూ కూడా మనకు చూపిస్తున్నారు. స్థావరాణం హిమాలయ, స్థావరాలన్నిట్లో కదలని వాటన్నిటిలో కూడా నేను హిమాలయాన్ని, అంటే హిమాలయాలన్నిటిలోకి గొప్ప పర్వతాలు కాబట్టి స్థావరాలన్నిట్లో నేను హిమాలయాన్ని అని చెప్పేసి చెప్తున్నారు. సో మహర్షులలో భృగు మహర్షి, ఇక్కడ మన చిత్రంలో భృగు మహర్షి ఈయన. గిరామస్మ్యేకమక్షరం, సో దివ్యధ్వనులలో అంటే నేను ఓంకారాన్ని, ఇక్కడ ఓంకారము. యజ్ఞానాం, యజ్ఞాలన్నిట్లోకి జపయజ్ఞం గొప్పది, ఆ జపయజ్ఞంని నేనే, ఆ జపాన్ని అని చెప్పి చెప్తున్నారు. స్థావరాలన్నిట్లోకి నేను హిమాలయాన్ని అని చెప్పి చెప్తున్నారు. సో ఇక్కడ కూడా మనం యజ్ఞం అనేది అంటే ఈ కలియుగ యజ్ఞం జపం చేయటం అన్న విషయం మనం ఇందులో కూడా తెలుస్తాను. అందుకని యజ్ఞాలన్నిట్లోకి జపము అనేది అన్నిటికంటే ఉత్తమమైనది, ఆ జపాన్ని నేనే అని చెప్పేసి ఇక్కడ చెప్తున్నారు. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారద గంధర్వాణాం చిత్రరథ సిద్ధానాం కపిలో ముని. అశ్వత్థ సర్వవృక్షాల్లో నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టును. దేవర్షీణాం చ నారద, దేవర్షులలో నారదుడును. గంధర్వాణం చిత్రరథ, గంధర్వుల్లో నేను చిత్రరథుడను. ఇక్కడ కుడి చేతి వైపు చూపిస్తున్నారు. సిద్ధానాం కపిలో ముని, సిద్ధులలో అంటే సిద్ధత్వం సాధించిన వాళ్ళు కపిల ముని, ఆయన గొప్ప ముని కాబట్టి కపిల మునిని నేను అని చెప్పి చెప్తున్నారు అన్నమాట. దేవర్షులందరిలోకి నేను నారదుడును. ఇటు చిత్రరథుడు గంధర్వులలో, చెట్లు వృక్షాలన్నిటిలో రావి చెట్టును అంటే అశ్వత్థ వృక్షాన్ని అని చెప్పేసి చెప్తున్నారు. ఉచ్చైశ్రవ సమస్వానాం విద్ధి మామృతోద్భవం, విద్ధి మామృతోద్భవం. ఐరావతం గజేంద్రాణం నరాణం చ నరాధిపం. ఉచ్చైశ్రవ సమస్వానాం అంటే సమ అశ్వానాం, అశ్వాలన్నిట్లోకి నేను ఉచ్చైశ్రవాన్ని. విద్ధి మాం అమృతోద్భవం, సో తెలుసుకో అది అమృతం నుంచి వచ్చింది. దేవతలు దానవులు ఈ పాల సముద్రాన్ని చిలికినప్పుడు దాంట్లో నుంచి ఈ ఉచ్చైశ్రవం అనేటటువంటి ఒక అశ్వము, ఐరావతం అనేటటువంటి గజేంద్రుడు ఏనుగు కూడా ఉద్భవించాయన్నమాట. ఆ చిలకటంలో ఆ పాల సముద్ర మదనం అంటారు కదా దేవదానవులు, అప్పుడు ఈ రెండు కూడా ఉద్భవించాయి. ఉచ్చైశ్రవం అనేటువంటి గుర్రము, అశ్వము, ఐరావతం అనేటటువంటి గజేంద్రుడు ఏనుగు. అందుకని ఏనుగులలో నేను ఐరావతాన్ని, అశ్వాలలో నేను ఉచ్చైశ్రవాన్ని అని చెప్పి చెప్తున్నారు. నరాణాంచ నేను నరాధిపం అంటే మనుష్యులలో రాజును అని చెప్పి తెలుసుకో అని ఈ శ్లోకాలు చెప్తున్నారు. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధు ప్రజనశ్చాస్మి కందర్ప సర్పాణాం అస్మి వాసుకి. ఆయుధాలలో నేను అహం వజ్రం, వజ్రాయుధాన్ని ఇక్కడ చూపిస్తున్నారు. మెరుపు లాంటి ఇంద్రుడి యొక్క ఆయుధం అన్నమాట వజ్రాయుధం. అన్నిటికంటే కూడా చాలా గొప్పది ఆ వజ్రాయుధము. ఆ ఆయుధాన్ని నేను. ధేనూనాం అస్మి కామధు, గోవులలో నేను కామధేనువుని అంటే సురభిని, అంటే ఎప్పుడు కూడా సమృద్ధిగా పాలిచ్చేటటువంటి ఈ ఆవు గొప్పది కాబట్టి కామధేనువు అని మనం అంటూ ఉంటాము. ఆ ఆవులలో నేను కామధేనువు వంటి వాడిని. అలాగే సంతాన ఉత్పత్తికి కారణము ప్రేమదేవత అయిన మన్మధుడను. ప్రజనశ్చాస్మి కందర్ప, సో అంటే మన్మధుడు
యొక్క గొప్పతనం ఏమిటి అంటే ఆయన వలననే ఈ సంతాన ఉత్పత్తి అందరికీ కూడా వంశాభివృద్ధి ఇవన్నీ కలగాలంటే ఆ మన్మధుడు కారకుడు కాబట్టి ఆ మన్మధుడును నేనే. సర్పాణం అస్మి వాసుకి, సర్పాలన్నిట్లోకి వాసుకిని నేను అని చెప్పి ఈ శ్లోకం చెప్తోంది. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం మర్యమా చాస్మి యమ సంయమతాం అహం. అనేక పడగలగల అనంతాశ్చాస్మి నాగానాం, అనేక పడగలగల నాగులలో అనంతుడను. వరుణో యాదసాం అహం, సో జలవాసులలో వరుణదేవుడును. అనంతశేష అంటే విష్ణుమూర్తి యొక్క విష్ణుమూర్తికి పవళించేటటువంటి శేషనాగు అనంతశేష, అనంతశయన అని అందుకే విష్ణుమూర్తిని అంటాము. సో ఆ అనంతాష్టమి నాగులలో అందరిలోకి నేను అనంతుడను. ఆ తర్వాత జలవాసులందరిలోకి కూడా వరుణదేవుడను. ఆ తరువాత పితృదేవతలలో అర్యముడను. నియమాలను అమలుపరిచే వారిలో యమధర్మరాజును. సో యమధర్మరాజు ఆయన బాధ్యత ఏమిటి అంటే ఆ ధర్మాన్ని ఆయన నిర్వర్తించటం. ఎవరు చేసుకున్న దానిని బట్టి వాళ్ళకి ఆయన ధర్మాన్ని నిర్వర్తించే యమధర్మరాజును నేనే. నియమాలు అమలుపరిచే వారిలో నేను యమధర్మరాజును అని చెప్పేసి ఈ చిత్రంలో ఈ శ్లోకంలో చెప్తున్నారు. ఇందులో అనంతశ్చాస్మి ఇప్పుడు అది చూసాము. నెక్స్ట్ శ్లోక ప్రహ్లాదశ్చాస్మి దైత్యానాం, దైత్యులలో అంటే దానవులలో నేను ప్రహ్లాదుడను. మరి దానవులలో పుట్టినా కూడా హిరణ్యకశ్యపుడి కొడుకు అయినప్పటికీ, కుమారుడు అయినప్పటికీ కూడా ఆయన అత్యంత భక్తుడు. ప్రహ్లాదుడు భగవంతుడికి అత్యంత ప్రియుడు కాబట్టి ఆయన దైత్యులలో నేను ప్రహ్లాదుడను. కాల కలయతాం అహం, అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలమే కదా మరి అన్నిటినీ కూడా డిక్టేట్ చేస్తుంది. సో ఆ కాలాన్ని నేనే. మృగాణాం చ మృగేంద్రోహం, జంతువులలో నేను మృగేంద్రుడని అంటే సింహాన్ని. వైనతేయశ్చ పక్షిణాం, పక్షులలో గరుత్మంతుడను అని చెప్పేసి ఇక్కడ గరుత్మంతుడు, సింహము, తర్వాత ప్రహ్లాదుడు, కాలానికి ఇది గుర్తుగా కాలము, ఇవన్నీ కూడా చూపిస్తున్నారు. పవతాం అస్మి రామ శస్త్రుభృతాం అహం ఝుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవీ. సో పవిత్రం చేయవాటిలో నేను పవతాం అస్మి, సో పవనాలలో నేను వాయువును. సో రామశస్త్రభృతాం అహం, ఆయుధదారులలో నేను శ్రీరాముడును. సో ఆయుధదారులందరిలోకి కూడా శ్రీరాముడిని మించిన ఆయుధదారుడు లేడు. ఎందుకంటే రామబాణానికి తిరుగులేదు అన్నమాట మనందరికీ తెలుసు. అందుకని ఆయుధాలు ధరించిన వాళ్ళందరిలోకి నేను శ్రీరాముడును. ఝుషాణాం మకరశ్చాస్మి, జలచరాలలో మొసలంటికంటే ఈ జల జీవులలోకి మొసలి. స్రోతసాం అస్మి జాహ్నవి, ప్రవహించే వాటిల్లో జాహ్నవి అంటే గంగానదిని అని చెప్పేసి చెప్తున్నారనమాట. సో ఇక్కడ పవిత్రం చేయి వాటిలో నేను వాయువునని, ఆ తరువాత అస్త్రాలు ధరించిన వాళ్ళలో శ్రీరాముడునని, జలజీవులలో నేను మొసలినని, ఆ తర్వాత ప్రవహించే నదిలో గంగానది అని చెప్పేసి ఇక్కడ చెప్తున్నారు. అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళలో వాదాన్ని నేనే. సో మొత్తం చరాచర సృష్టికి ఉత్పత్తి అంటే పుట్టించేది, ఉనికి, అవి ఉండి సరిగ్గా పనిచేయటానికి అంతం చేసేది అన్నీ కూడా నేనే. వాటి బర్త్, డిస్ట్రక్షన్, మెయింటెనెన్స్ మొత్తం కూడా
నేనే. క్రియేట్ చేయటం, తర్వాత వాటిని మెయింటైన్ చేయటం, తర్వాత వాటిని డిస్ట్రక్ట్ చేయటం కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, అంటే విద్యలన్నిటికంటే కూడా ఆత్మజ్ఞానమే అన్నిటినీ మించినటువంటి విద్య. ఆధ్యాత్మిక విద్యను నేనే. వాదించే వాళ్ళలో వాదాన్ని నేనే, అక్షరాలలో అకారాన్ని నేను. అన్నిటికంటే మొదట అకారం కాబట్టి. సమాసాలలో ద్వంద్వ సమాసము, 2 అర్థాలు వచ్చే ద్వంద్వ సమాసాలలో గొప్పదని మనకి తెలుగు వ్యాకరణంలో చదివేప్పుడు తెలుసుకుంటాము. నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, 4 దిక్కుల వైపు 4 ముఖాలు ఉన్నటువంటి బ్రహ్మను నేనే. సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. అంటే ఇవన్నీ కూడా స్త్రీలకున్న ప్రత్యేక లక్షణాలు అని చెప్తారు. ఆ ప్రత్యేక లక్షణాలు ఏ మనిషిని ఎలా ఏది ప్రత్యేకంగా చేస్తుందో ఆ ప్రత్యేకత అంతా భగవంతుడిదే అని మనం ఇక్కడ అర్థం చేసుకోవాలన్నమాట. నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని. గాయత్రి అంటే ఈ ఛందస్సు అంటే ఈ పవిత్ర మంత్రాల్లో నేను గాయత్రిని. మాసాలలో మార్గశిరాన్ని, అన్నిట్లోకి మార్గశిర మాసం అంటే ఇంకా ఇదిగా ఉంటుంది అని చెప్తూ ఉంటారు. సో మార్గశిరాన్ని. ఋతువులలో వసంత ఋతువును, అంటే స్ప్రింగ్, వసంత ఋతువును. అప్పుడే అన్నీ చిగురించి ఇవన్నీ వస్తూ ఉంటాయి కాబట్టి వసంత ఋతువును. ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. మోసగాళ్లలో జూదాన్ని నేను, తేజోవంతులలో తేజస్వినాం అహం. తేజోవంతులలో తేజస్విని నేనే. విజేతల విజయాన్ని, అంటే గెలిచే వాళ్ళందరిలోనూ వాళ్ళ యొక్క సక్సెస్ నేనే. సక్సెస్ఫుల్గా ఉండే వాళ్ళల్లో సక్సెస్ని నేనే అంటున్నారు. విజేతల యొక్క విజయాన్ని నేను. వ్యవసాయోస్మి సత్వం, కృషి సలిపే వాళ్ళలో కృషిని. సత్వవతాం అహం, బలవంతుల బలాన్ని నేనే. సో నేను బలవంతుణ్ణి అని మనం అనుకుంటూ ఉంటాము. అవంతా కూడా మన శక్తి భగవంతుడే అన్నది మనం గుర్తు చేసుకోవాలి. వృష్ణీనాం వాసుదేవోస్మి, యాదవులలో వాసుదేవుణ్ణి. పాండవానాం ధనంజయ, పాండవులలో ధనంజయుడనంటే అర్జునుణ్ణి. మునీనాం అప్యహం వ్యాస, మునులలో వ్యాసుడిని. కవీనాం ఉషనా కవి, కవులలో సూక్ష్మబుద్ధి కలిగిన వాళ్ళలో శుక్రాచార్యుడను చెప్పేసి చెప్తున్నారు. దండోదమయతాం అస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను, అంటే ఎవరైతే ధర్మాన్ని అతిక్రమిస్తారో వాళ్ళని శిక్షించే వాళ్ళని ఏ రకంగా నియంత్రిస్తామో ఆ మార్గాలలో నేను శిక్షను. శిక్ష అంటే ఏమిటి? ఎవరైనా తప్పు పని చేస్తే వాళ్లకు శిక్ష వేస్తాం, అంటే వాళ్ళని ఆ పని చేసినందుకు వాళ్ళని నియంత్రించటం అన్నమాట. సో అలా నియంత్రించే విషయాల్లో నేను శిక్షని. ఎలా నియంత్రించగలము? ఎవరినైనా సరే తప్పు చేయకుండా శిక్ష వేసే నియంత్రించగలము. కాబట్టి అలా నియంత్రించే పద్ధతుల్లో నేను శిక్షను. విజయం కోరుకునే వారిలో నేను వ్యూహాన్ని, అంటే ఆ ప్లాన్ నేనే. ఎవరైనా ఇప్పుడు ఏ పనిలో అయినా మనం సక్సెస్ఫుల్గా విజయాన్ని సాధించాలి అంటే ఒక ప్లాన్ అనేది ఉండాలి. ఈ పని ఎలా చేయాలి అని ఒక వ్యూహాన్ని మనం ఏర్పరచుకోవాలి, ప్లాన్ చేసుకోవాలి. ఆ వ్యూహాన్ని నేనే, ఆ ప్లాన్ని. రహస్యాలలో మౌనం. ఇక మౌనాన్ని మించిన రహస్యం ఏముంది? ఏదైనా రహస్యంగా ఉండాలంటే మాట్లాడకుండా ఉండటమే. సో రహస్యాలలో మౌనాన్ని నేనే, మరి వివేకవంతులలో వాళ్ళ జ్ఞానాన్ని నేనే అని చెప్పేసి ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున న తదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. అర్జున, ఇంకా నేను అన్ని జీవులకు జన్మ కారణమైన విత్తనాన్ని. సర్వభూతానాం బీజం తదహం అర్జున.
సో ఇలా సర్వభూతులు అన్ని జీవాలలో కూడా బీజాన్ని నేనే. నతదస్తి వినాయత్స్యాన్, కదిలేది కదలనిది మయా భూతం చరాచరం. సో కదిలేది కదలనిది ఏ జీవులైనా సరే నేను లేకుండా ఈ ఉనికిలో ఉండదు. సో ఈ కదిలే మన జీవరాశులు అవ్వనండి, కదలని ఈ పర్వతాలు చెట్లు ఇలాంటివి అవ్వనివ్వండి, ఏదైనా సరే నేను నతదస్తి వినాయత్ స్యాన్ అంటే నేను లేకుండా అవి ఏవి కూడా ఇలా ఉండటం అనేది జరగదు. నేను ఉండి అన్నీ చూడబట్టే అవన్నీ అలా ఉంటున్నాయి. ఒక పర్వతమైనా, ఒక చెట్టు అయినా, ఒక మనిషి అయినా, ఎవరైనా, ఒక జీవి అయినా, జంతువు అయినా, పక్షి అయినా, ఏదైనా ఆఖరికి కదలని ఈ పర్వతాలు లాంటివైనా సరే, కొండలు గుట్టలు నేను ఉన్నాను కాబట్టి వాటిని చూస్తున్నాను కాబట్టి అవి ఉనికిలో ఉన్నాయి అని చెప్పేసి చరాచర కదిలేవైనా కదలనివైనా అయినా అని చెప్తున్నారు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతూద్దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో శత్రుంజయుడా అంటే పరంతప, శత్రువులను నాశనం చేసేవాడా అని చెప్పేసి, నా దివ్య రూపాలకు అంతం లేదు. నాంతోస్తి మమ దివ్యానాం విభూతీనాం, నా దివ్యమైన విభూతులకు దానికి నాం తోస్తి అంతమనేది లేదు. ఏషతూద్దేశత ప్రోక్తో, నేను ఇప్పుడు నీకు చెప్పినది ప్రోక్త చెప్పినదంతా కూడా విభూతేర్విస్తరో మయా, నా అనంతమైన విభూతులలో ఒక సూచన మాత్రమే. ఇదంతా చెప్పిన తర్వాత నా ఈ యొక్క దివ్య రూపాలకు అన్నిట్లో ఏది బెస్టో అన్నీ చాలా ఉదాహరణలు, చాలా విషయాలు చెప్పి ఇంకా నా యొక్క ఈ రూపాలకు అంతమనేది లేదు, నేను నీతో చెప్పినదంతా కూడా నా అనంత విభూతుల యొక్క సూచన మాత్రమే. అంటే ఇందులో ఏదైనా శక్తి అది ఉద్భవించటానికి కానీ, అది దాని ఉనికి ఉండటానికి కానీ ఆ కారణం అంతా కూడా భగవంతుడే అన్నది మనకి ఒక ఐడియా రావటానికి కొన్ని ఉదాహరణలు ఇక్కడ చెప్పి, ఇదంతా కూడా ఒక సూచన, నా యొక్క శక్తిలో ఒక సూచన మాత్రమే. ఎందుకంటే ఈ రూపాలకు అంతం అనేది లేదు. ఏ రూపమైన మనకి తెలియని రూపాలు ఇవన్నీ మన కంటికి కనిపించి మనకి తెలిసిన రూపాలు, మనకి తెలియనివి ఎన్నో ఉన్నాయి, అవంతా కూడా భగవంతుని శక్తియే. ఈవెన్ పురుష సూక్తంలో కూడా అదే చెప్తారు, ఈ ప్రపంచమంతా ఆయన యొక్క శక్తిలో ఒక 3వ వంతు భాగం మాత్రమేనంట. ఆ మిగతా ఎంతో మనకి తెలిసింది 25% ఉందేమో, మిగిలినది ఎంతో ఉంది భగవత్ శక్తి. అలా ఆయన నీతో చెప్పిందంతా కూడా ఒక సూచన మాత్రమే, నా అనంత దివ్య రూపాలకు అంతము లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇక్కడ దేవతలు అందరూ కూడా మనము చూస్తున్నాము. యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతిమత్సత్వం, ఈ లోకంలో ఐశ్వర్యవంతమైనవి సుందరమైనవి శ్రీమద్ ఊర్జితమేవ వా, సో ఏదైతే సుందరంగా మహిమగా ఉంటాయో తత్తద్దేవావగచ్చత్వం, అవన్నీ కూడా నా యొక్క తేజస్సులోని మమ తేజోష సంభవం, నా యొక్క తేజస్సులో ఒక అంశం నుంచే ఉద్భవించినవి అని చెప్పేసి తెలుసుకో. దేవావగచ్చత్వం అంతా కూడా నా యొక్క ఈ భగవంతుని యొక్క తేజస్సు నుంచే సంభవించినవి. ఈ లోకంలో ఐశ్వర్యవంతమైనవి సుందరమైనవి మహిమ కలవి అయిన సమస్త సృష్టులు కేవలం నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించాయని తెలుసుకో అని చెప్పేసి ఇక్కడ చూపిస్తున్నారు. ఈ చిత్రాన్ని భగవంతుడు ఎలా అయితే ఈ సృష్టి అంతటికి మూల కారణం, ఈ జగత్తంతా సృష్టింపబడటానికి ఈ రకంగా పర్ఫెక్ట్గా అన్నీ కూడా నడవటానికి సూర్యచంద్రులు ఆకాశం ఈ ప్లానెట్స్ అన్నీ ఎక్కడివక్కడ ఒక్క క్షణం కూడా అటు ఇటు లేకుండా
అంత పర్ఫెక్ట్గా అన్నీ కూడా జరగటానికి వెనక ఉన్నది భగవంతుడు అన్నది మనం ఒకసారి మళ్ళీ ఇక్కడ గుర్తు చేసుకోవచ్చు. యద్యద్విభూతిమత్సత్వం శ్రీమద్ ఊర్చితమేవ వా. ఎక్కడ అన్నీ కూడా విభూతులు, ఎక్కడ ఈ లోకంలో మనం చూసేటటువంటి ఈ శ్రీమద్ ఐశ్వర్యవంతమైనవి, ఊర్జితం సుందరమైనవి, విభూతి మహిమ కలవి అయిన మత్ సమస్తం అంతా కూడా నేను తత్తత్తేవావగచ్చత్వం అంతా కూడా భగవంతుని యొక్క అంశమే. మమ తేజోష సంభవం, భగవంతుని తేజస్సు నుంచి సంభవించాయి అన్నది మనము తెలుసుకోవాలి. సో అన్నీ మన కళ్ళ ముందు కనపడే ఐశ్వర్యము, సుందరమైనవి, మహిమ కలవి అన్నీ కూడా భగవంతుడి తేజస్సులోని అంశమే. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహం ఇదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అర్జున చివరికి ఇవన్నీ కూడా వివరించి ఇక్కడేమో అన్నీ కూడా ఈ జగత్తులో నువ్వు చూసే అందమైనవి, మహిమగలవి అన్నీ కూడా నా యొక్క తేజస్సులో ఒక్క అంశమే, అది కూడా నా సమస్త తేజస్సు కాదు, నా తేజస్సులో ఒక అంశం అని చెప్పి చివరికి ఏం చెప్తున్నానంటే, అర్జున అసలు ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమిటి, అసలు ఇంత వివరంగా మనం ఇవన్నీ చెప్పుకోవాల్సిన అవసరం ఏమిటి, కేవలము విష్టభ్యాహం ఇదం కృత్స్నం ఏకాంశేన స్థితో జగత్, నా యొక్క చిన్న అంశ, ఒక్క అంశతోనే ఈ విశ్వమంతా నేను వ్యాపించి పోషిస్తున్నాను. విష్టభ్యాహం ఇదం కృత్స్నం, ఈ విశ్వమంతా కూడా నేను వ్యాపించి పోషిస్తున్నాను. దేంతో ఒక్క ఏకాంశేన స్థితో జగత్, ఒక్క అంశతోనే నేను ఈ జగత్తంతా వ్యాపించి పోషిస్తున్నాను అని చెప్పేసి చెప్తున్నారు. సో ఇంత వివరంగా మనం ఈ జ్ఞానాన్ని చెప్పుకునే అవసరం ఏమిటి, చివరికి అసలు నా యొక్క ఒక్క అంశతోనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. సో మనకు ఈ జగత్తంతా కూడా భగవంతుని యొక్క శక్తిలో, విభూతులలో ఒక చిన్న అంశ మాత్రమే. ఆ అంశతో ఆయన మొత్తం జగత్తంతా కూడా వ్యాపించి పోషించటం జరుగుతోంది అని చెప్పేసి ఈ శ్లోకాల్లో చెప్తున్నారు. మనకు పురుష సూక్తంలో కూడా ఇదే చెప్తారు. భగవంతుడు ఆయన ఒక ఇందాక చెప్పినట్లుగా ఆయన శక్తిలో ఒక చిన్న 3వ వంతు శక్తితోనే ఆయన ఇదంతా కూడా సృష్టించారు. సృష్టించి ఆయన ఈ జగత్తంతా కూడా వ్యాపించారు అని చెప్పేసి మనము చూస్తాము. సో అది ఇక్కడ భగవంతుడు స్వయంగా ఆయన చెప్తున్నారన్నమాట. సో మనము భగవంతుణ్ణి తలుచుకోవాలి, ప్రీతిపూర్వకంగా భజించుకోవాలి అంటే మనకు మార్గం ఇది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ప్రీతిపూర్వకంగా భజించుకుంటూ మనము ఆనందించవచ్చు అని చెప్పి ఇక్కడ చూస్తున్నాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో అలా కీర్తన రూపంలో అయినా స్మరించుకోవటం అయినా చేయొచ్చు. అయితే ఇక్కడ ఒక్కసారి మనము ఈ భగవంతుడు నేను ఎవరిలో ఏమిటి అని చెప్పినటువంటి విషయాలను ఇంకొకసారి చూడొచ్చు. మీకు పోస్ట్ చేస్తారు ఇది, ఇందులో మీకు అన్నీ క్లియర్గా ఉంటాయి. విష్ణువులలో, ఆదిత్యులలో విష్ణువులని, వెలుగులలో నేను ప్రభవాలలో సూర్యుడనని, మరీచులలో మారుతులలో మరీచినని, నక్షత్రాలలో చంద్రుడను, వేదాలలో సామవేదాన్ని, దేవతలలో ఇంద్రుడను, మన ఇంద్రియాలలో మనస్సును, జీవరాశులలో జీవాన్ని, రుద్రులలో శివుడును, అలా అన్ని. తరువాత నాదాలలో ఓంకారాన్ని, మహర్షులలో భృగువును, నీటి జలాశయాల్లో సముద్రాన్ని, సేనాపతులలో స్కందుడను, పురోహితులలో బృహస్పతిని, యక్షరాక్షసులలో కుబేరుడను, అన్నిట్లోకి యజ్ఞాలన్నిటిలోకి జపయజ్ఞాన్ని, కదలని వాటిలో హిమాలయాన్ని,
చెట్లన్నిట్లో అశ్వత్థ వృక్షాన్ని, తర్వాత దేవర్షులలో నారదుడును, గంధర్వులలో చిత్రరథుడను, సిద్ధులలో కపిలమునిని, గుర్రాలలో ఉచ్చైశ్రవాన్ని, ఏనుగులలో ఐరావతాన్ని, మనుష్యులలో నేను రాజును, ఆయుధాలలో వజ్రాయుధాన్ని, ఆవులలో సురభిని లేదా కామధేనువును, కందర్ప అంటే సంతాన కలిగించే వాటిలో మన్మధుడను, తర్వాత సర్పాలలో వాసుకుని, తరువాత అనంతనాగును, నీటి దేవతలలో వరుణదేవుడును, ఇలా అన్నీ కూడా దైత్యులలో ప్రహ్లాదుడును, కాలాన్ని, తరువాత మృగాలన్నిట్లోకి సింహాన్ని, తర్వాత పక్షులలోకి గరుడ పక్షిని, తరువాత శస్త్రాలు ధరించిన వాళ్ళు శ్రీరాముడును, చేప జాతిలో నేను షార్క్ని, అంటే మొసలిని, తిమింగలాన్ని అన్నట్లుగా క్రియేషన్స్, ఆది మధ్య అంతం అన్నీ నేనే సృష్టిలో, తర్వాత జ్ఞానంలో ఆత్మజ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని అని చెప్పేసి ఇలా అన్నీ కూడా సృష్టికర్తలలో బ్రహ్మను అని ఇలా అన్నీ కూడా ఇక్కడ వివరించారు. తర్వాత కొన్ని ముఖ్యమైన పాండవులలో అర్జునుడునని, ఆ తర్వాత మహర్షులలో వ్యాసుడను, ఉషనుడను ఆలోచించే వాళ్ళు, తర్వాత ఇలా రహస్యాలలో మౌనాన్ని, తెలివిగల వాళ్ళలో వాళ్ళ తెలివిని నేనే అని, ఇవన్నీ కూడా మీకు ఒక్కసారి ఒక సమ్మరీ లాగా ఇందులో ఉన్నాయి. సో మీరు అది చూసుకోవచ్చు. సో ఈ గీతా పాఠం ఏమిటి మనం నేర్చుకున్నది ఇక్కడంటే, దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులను తెలుసుకోవటం ద్వారా మనము అన్నింటా శ్రీకృష్ణుని ఉనికిని అర్థం చేసుకుంటాము. సో ఇది మనము గ్రహించటం వల్ల మనము ఈ భగవంతుడు ప్రతి దానిలో కూడా ఉన్న శక్తి, ఇవన్నీ ఇలా నడవటానికి ఉన్నటువంటి శక్తి, జీవులలో జీవాన్ని, కాన్షియస్నెస్, ప్రాణాన్ని అని చెప్పారు. ఇంకా అంతకంటే మనకి పెద్ద ఉదాహరణ అసలు అవసరం లేదు. తర్వాత మంత్రాలలో గాయత్రినని ఇవన్నీ కూడా చూసాము. సో ప్రాణాన్ని, చైతన్యాన్ని నేను అని చెప్పారు. సో ఈ చైతన్యానికి, మన కంటి ముందు ఉన్న ఈ సమస్త చైతన్యానికి కారణం భగవంతుడు అని చెప్పి మనం చివరిగా గుర్తు చేసుకుని, ఈయన వివిధ విభూతులను ఇలా తెలుసుకోవటం ద్వారా మనం అన్నింటా కూడా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాము అని చెప్పేసి మనం ఈ పాఠంలో నేర్చుకున్నాం. హరే కృష్ణ అందరికీ. సో